ఎండాకాలం అయిపోవచ్చింది, వర్షాకాలం ప్రారంభం కాబోతుంది. ప్రతి ఒక్కరు కూడా మీ ఇళ్లలో గొడుగులకి, రెయిన్ కోట్లకి పని చెప్పే సమయం వచ్చింది. చక్కగా అన్నీ రెడీ చేసి పెట్టుకోండి. అప్పటికప్పుడు హరిబరిగా పరిగెత్తకుండా ముందుగా ప్రిపేర్డ్ అయి ఉండండి. వర్షాకాలానికి అన్నీ కూడా ప్రిపేర్ అయి ఉండండి. అలాగే సీజనల్ ఇన్ఫెక్షన్లు రావడానికి బాగా ఎక్కువ ఆస్కారం ఉంటుంది వర్షాకాలంలో. ఎందుకంటే వర్షాలు పడి ఆ వర్షాల నీళ్ళలో మనం తడుస్తూ తిరుగుతుంటాం కాబట్టి సీజనల్ ఇన్ఫెక్షన్స్ రావడానికి ఆస్కారం ఉంది. జాగ్రత్తగా మంచి హైజీనిక్ ఫుడ్, ఫ్రెష్గా ఉండిన ఫుడ్, శుచి శుభ్రంగా ఉండే ఫుడ్ మాత్రమే తీసుకోండి. అన్హెల్దీ ఫుడ్ హ్యాబిట్స్ అన్నీ కూడా మానుకొని హెల్దీ ఫుడ్ హ్యాబిట్స్ని అలవాటు చేసుకోండి. ఎందుకంటే ఆరోగ్యమే మహాభాగ్యం అన్నారు పెద్దలు. ఇవాళ రేపు ఈ ఆరోగ్యాన్ని వదిలేసి జంక్డ్ ఫుడ్స్ మీద అలవాటు డిపెండ్ అయిపోయారు. జంక్డ్ ఫుడ్స్ మీద బాగా డిపెండ్ అయిపోయారు. ఎప్పుడో ఒకసారి సరదాగా తింటే సరదా, కానీ ప్రతినిత్యం అదొక భాగం అయిపోయింది. ఆలోచించండి ప్రతి ఒక్కరు కూడా, పిల్లలు పెద్దవాళ్ళు అందరూ కూడా.